ลูกตัวนี้ ลูกแม่สูงเมตร 50 เกือบ 50 หมดแล้วพี่น้อง ลูกนี่แจ่มเลยเนาะ โอ้ย ลูกบัก 31 คักๆ ว่ะเนาะ ลูก KF31 แท้ๆ ตัวนี้ สังเกตง่ายแต่พี่น้อง ขาตรงดิ่งเลยเนี่ย คันขาตรงดิ่งสินี่นะ บ่พลาดเลยครับ ฮ้องเท่าไรอ้ายตัวนี้ 38,000 ครับ 38 แม่ลูก ลูกแม่ ลูกกันจะเป็น KF31 เด้อพี่น้อง เบิ่งง่ายตัวขามันต้องดิ่งๆ ใส่แม่นๆ เลยแหละ บ่พลาด บุรุษนี่ 38 งัวเลี้ยง งัวเลี้ยง งัวงาม งัวนี่คือจังได๋ไปเศร้าหรอวังตุ่มตัวนี้ งัวนี่ 38 ลูกนี่ประมาณจักเดือนแล้ววะเฮ้ย 3 เดือน 3 เดือนกว่าๆ อุ้ย 38 แจ่มๆ ตัวนี้พี่น้อง งามแฮงตัวนี้ เออวะ สวยๆ เลยตัวนี้ครับ ลูก 3 เดือนกว่า คือสิลูกที่สองของเราเนาะ แม่นบ่วะ ครับ ลูกตัวนี้คือตัวที่สอง เบิ่งเขาง่ายตัวพี่น้อง เบิ่งมันง่าย มันมีเขาบังมันอยู่ เขาบังมันอยู่ มา ใส่เบอร์ น้องใส่เบอร์ไหมพี่ 085 ครับ 085 494 494 2458 2458 ครับผม เอา มักชอบโทรมาครับพี่น้องครับ ครับผม โอ้ย สุดยอดตัวนี้เนาะ เขามาหาซื้องัวเลี้ยงบ่ คือจังยืนรอแฉลงอยู่ หางัวเลี้ยง เอาพี่น้องครับ มาเด้อพี่น้อง บ้านลิ้นบ้านย่างนะ เบิ่งตัวนี้ก่อน อุ้ย อายุใหญ่เขียว เขาเนี่ย ไอ้เขียวยังดีอยู่เลย โอ้ย มาบอกว่าผม มีหยังไร มาเบิ่ง มาเบิ่ง ใส่เบิ่งแขวกักซากอยู่ พูดนะ เขียว เขียวเหลืองๆ เขียวก็บ่สี โอ้ย เฮ็ดจังได๋ มันบ่ได้ใส่ยาสีฟันคอลเกต ได้ไปได้ไร ผมสิเอา 20,500 เพิ่นให้รอด 20,000 กลับบ้าน รับประกันเลย 20,500 เพิ่นให้รอด 20,000 บ่ ไปกัดกันมาอยู่นี่ในเมืองเขียว เพิ่นให้รอด 20,000 เพิ่นสิเอา 20,500 ค่าตัวเขียว จักเดือนละอ้าย จักเดือนละ 2 เดือนกว่าครับ 2 เดือนกว่า แม่ม่านเด้อพี่น้องเด้อ 2 เดือนกว่า มันบ่ได้เด้อหัวหน้า ผมมี ไอ้บ่ซื้อ 20,500 เอา 1,000 ไป เอา 2,000 อุดรไม่มี ให้เท่าไหร่ปานใดอ้าย บ่ทันได้เขียน บ่ต้องเขียนเนาะ เอา เพิ่นไล่ราคาอยู่ครับพี่น้องครับ มาเบิ่งตัวนี้ตัวนี้ เอา ตัวนี้ก็สวยเด้อตัวนี้ ต่อตัวนั้น ตัวนั้น 20,500 เนาะ คนตัวลงมาตัวนี้ เป็นน้ำบานนี่เขาห้องตัวไหนนี่ ดีมันมาเบาเด้อ เขาทาอยู่อ้ายตัวนี้ งามๆ อยู่ ตัวนี้ ตัวนี้แม่นว่าไง ตัวนี้แม่ลูก ตัวนี้บ่แม่น ตัวนี้ 27,500 ครับแม่ลูก 27,500 27,500 27,500 เอ้า สีลูกก็ดีอยู่พี่น้องครับ นี่ก็ 31 นี่แหละ นี่เบิ่งขามันง่ายกว่า เบิ่งง่ายกว่าพี่น้อง ลูก 31 เบิ่งขานี่ 27,000 เอ๊ะ ปัญหาจะได้มาหานี่ว่าแปด เอา เบิ่งต้นโตพี่น้อง เบิ่งออก บ่ได้ขายหรอกครับ บ่ได้ขายหรอก โอ้ย ลดลงมาเลย 500 ตัวนึง จาก 21,500 ตัวนี้งามพี่น้อง ขึ้นไปเป็นเงินมันละ 24,000 หัวหน้าใส่เบอร์ตัวนี้มาให้ผมเนี่ย เลขตัวนี้ ใส่ละ ใส่เบอร์เพิ่นในกล้องนี่ มาเร็วๆ น้อง 061 ครับ 061 547 547 0654 0654 เนาะ ครับ อยู่บรรดาภาษี เออ 27,000 บอก 27,500 275 เนาะ ครับ โอเคพี่น้อง มักชอบโทรมา ลูกแม่ ลูก KF31 ลูก 31 ไปใส่ละลูก แดนได้พุ่นละ เอา ยาวๆ พี่น้อง คลิปนี้ยาวๆ เด้อ เท่าไดหัวหน้าตัวนี้ สวยๆ นี่ นี่ 28,000 28 มันลูกบ่เหรอ มันม่านบ่นั่นวะ บ่ครับผม มันมีลูกอยู่ข้าง โอ้ ว่าอยู่นี่ แม่ลูก ลูกแม่ เอ้า ไปอีหล่าไปอยู่พุ่น ไปอยู่กับแม่นั่นด้วย นี่ครับนี่ เออ ลูกตัวนี้เด้อพี่น้องเด้อ เออ สวยๆ พี่น้องครับ มา ลูกนี่แจ่มเลยว่า 31 แท้ๆ เนาะ ลูก 31 KF31 KF31 จักตัวได้ครับ มีกี่ตัวแม่น ชุดนี้แม่นบ่ แม่นครับ บ่ ตัวนี้เบิดเท่าไหร่ตัวนี้ ตัวนี้ 28,000 28,000 มาที่นี่แม่นี่ล่ะ ตัวนั้น 29,000 28 29 อ่ะ อยู่นำกัน ขายแล้วแม่ ผมขายก่อน 28 29 ตัวราคาเอา โอ้ งามว่ะ ชุดนี้ว่ะ ตลาดวารินบ้านยางพี่น้องครับ มื้อนี้เด้อ มื้อนี้วันที่ 26 ตลาดนี้สิมีหลากหลาย บ่ว่าจะเป็นงัวเลี้ยง งัวงาม งัวขุน มีหมดทุกสารพัดงัว คือตลาดสามปี มีทุกอย่าง มานี่ 29,000 เนาะ อ้าย ตัวนี้เนาะ ครับ 29 29,000 ตัวนี้ 28 28 มา ใส่เบอร์ให้ผมไป 061 061 045 045 0130 ครับ 0130 มักชอบโทรมา งัวทางไหนอ้าย การครับ ตระการเนาะ สุดยอด สุดยอดครับ เมืองไทยมันยาวพี่น้องเด้อ 29 กับ 28 สองแม่ลูก เฮ้ย ตัวนี้คือสิว่านต้องนี่ เอายาวๆเลยพี่น้อง คลิปนี้สิบ่ตัดต่อเลยพี่น้อง เบิ่งไปทวนมันเอา ม่านบ่เฮ้ย ตัวนี้ม่านบ่ ม่านเบิดครับ ม่านเบิด ตัวนี้กับม่านเนาะ เอาบัดทีนี้มาเปิดยาวๆเลยพี่น้อง เดี๋ยวเนาะ ชุดเมื่อกี้พี่น้อง ตัดออกไปคลิปหนึ่งนะ แม่ม่านเด้อพี่น้อง ม่านทั้งสองโต ไกลละมั่งเนาะเนี่ย ไกลละ ใกล้สิออกแล้ว 7 เดือน เบิ่งตัวนี้ เอาพี่น้องเด้อ 7 เดือนเด้อ เอาเบิ่งต้นโตสูง สองโตนี่สูงเมตร 40 ปลายๆ สูงเมตร 40 ปลายๆ เอาเบิ่ง เอาไปชอบ แม่ม่านกับโทรมา นี่กับม่านตัวนี้ครับผม สองโต ใกล้สิออกมาทั้งสองโตแล้ว ตัวนี้เท่าไหร่ เปิด 33 เนาะ 33 33 ตัวนี้ เอา แล้วแม่นี่ครับ แม่นี่ 29 29 ทุกตัวมีใบหลอดนี่บ่ ครบมันเนาะ ครบหมดครับ เออ ผู้ใดชอบ ตัวนี้จักเดือนหลายตัวนี้ จักเดือนตัวนี้ 5 เดือน 5 เดือน แม่นั่นล่ะ 7 เดือน 5 เดือน 7 เดือน เอา พี่น้องทั้งสอง ผมปล่อยทั้งเฟซบุ๊กเลยพี่น้องครับ ไปเบิ่งเอาเด้อ ผมสิไปนำไล่ไปเลย ผมมีสองเครื่อง อีกเครื่องหนึ่งผมอยู่กระเป๋าพี่ละ ถ่ายไปนำแล้วก็ไล่ออกไปนำ อ่ะ 5 เดือนกับ 7 เดือน มันยังตัวนี้ โอ้ มันเหี่ยวไหม มันเหี่ยวปานน้ำ มาอ้าย มาใส่เว้ย ผมโทรศัพท์ มา มา 062 062 993 993 9261 ครับ 9261 พี่น้องครับ มื้อนี้โชคดีในรอบเดือนหนึ่งกำลังมาอีกรอบ ผมบ่ค่อยได้มานี่พี่น้อง ตลาดวาริน คันผมว่างๆ ผมก็มาถ่ายพี่น้องอยู่ ครับ มื้อนี้วันหยุดผมนะ โอ้ มาแล้วเว้ย ตั๊กแตน โอ้ย มาแล้ว พนักงานสายการบิน แอร์โฮสเตสเหรอ เป็นยังไง ขายยังไงยายเนี่ย ถุงละ 100 ค่ะ ถุงละ 100 จ้า เออ พนักงานสายการบิน สายการบินไหน โอ้ย อยู่วรรณดูค่ะ สายการบินแอร์ไลน์ครับผม ตั๊กแตนแอร์ไลน์เด้อพี่น้องเด้อ เอา ถุงละ 100 แม่ ร้อยเดียวค่ะ ถุงละ 100 ถุงละ 100 เอาพี่น้อง พ่อไปอุดหนุนเพิ่นเด้อพี่น้องเด้อ เอา ตลาดวารินชำราบนี่เป็นตลาดที่ว่างัวเพิ่นสิมีหลากหลายพี่น้อง บ่ว่าจะเป็นงัวน้อย งัวเลี้ยง งัวใหญ่ มีหมดสำหรับปี มาตลาดนี่บ่พลาดครับพี่น้องครับ คันผู้ใดมามีเวลาก็มาเบิ่งตลาดเอง เห็นบ่นี่ งัวท้องสองโต 5 เดือนกับ 8 เดือน เอ้ย 7 เดือนนะ ไป ฝั่งทิศตะวันออกนี่มันสิเป็นงัวงาม งัวเลี้ยง ส่วนทางพุ้นสิเป็นงัวเนื้อ แล้วก็งัวโครง ตัวนี้ผมอยู่ทางฝั่งงัวงามก่อน ก็หนังมาถามหา ได้ไปไหนล่ะแม่ตัวนี้ ที่เท่าไหร่ 34 บ่ โอ้ เขาทายอยู่ตัวนี้นะพี่น้องเด้อ แม่สาวเนาะ จ้ะ สาวบ่ สาว เพิ่นจักได้ 34 นี่ตัวเดียวแม่ตัวไหนแม่นบ่ บ่ ค่ะ ตัวเดียวนี่ ตัวเดียว เบิ่งฮับหน้าพี่น้องครับ บ่มีหม่องตำหนิเลยพี่น้อง ปีกว่าที่น้องงัวนี่เนาะ ปีกว่า ต้นได้แขว วัวยังไม่ฟันมีแข้วเพิ่นว่า โอ้ย สูงเมตร 45 40 กว่าได้อยู่ งามงาม แม่พันธุ์ได้มักสวยๆ พี่น้อง แม่พันธุ์ในบ็อกซ์ ราคาทวนไหม เปิดไหม ศูนย์ ขอเบอร์แม่ 093 093 460 460 2364 2364 เปิดเท่าไหร่ครับ เปิดไว้ 34,000 34,000 เอาเบอร์เมื่อกี้พี่น้องมักชอบโทรมา แม่สาวสวยๆ ครับผม จักหน่อยถืกแดดมาสิงาม เอาสวยๆ พี่น้องครับ 34 ตลาดนี้บ่ต้องห่วงมาพี่ เบิดงัว เตรียมแต่เงินมาซื้ออย่างเดียวพี่น้องครับ บ่ต้องไปเตรียมอย่างอื่น มา เจออีกตัวหนึ่งละ อุ้ย เอา ขอโทษ ขอโทษครับผม ยังสวน เอา ต่อไปพี่น้องครับ ดูกันยาวๆ สูงเมตร 40 กว่าๆ เบิ่งท้าย โอ้ แจ่มๆ ตัวนี้ แจ่มแฮงตัวนี้ ใครชอบสายเลี้ยงครับ สายเลี้ยงสวยๆ เรียบเรา โอ้ย งัวยืนคอกนี่ ตำรางก็มีพี่น้องครับ เครื่องได้หมดทุกอย่าง เครื่องขุยปู เครื่องขุยปูอีกต่างหาก เอา เท่าไหร่ เปิดไว้ลูกพี่ 33 งัวนี่ประมาณปีกว่าเนาะ ครับ ปีกว่า ตัวนี้งามครับ แม่พันธุ์แม่บอกอนาคตทางหน้าพี่น้องครับ เบิ่งเอาเด้อ เบิ่งเด้อ แม่พันธุ์หางลามดินพุ้นนะ 33 เบิ่งทางนี้ เบิ่งทางนี้ โอ้ย ขอทาง ขอทาง วัดจังสติเลยพี่น้อง โอ้ย หมกตีเลยตัวนี้ งามอีหลีตัวนี้ 33 สูงเมตร 40 เกือบ 40 ปลายๆ ความสูงเพิ่นเด้อ การระยะ เพราะมันเอิกผมนะ เลขโทรศัพท์ 0 097 097 923 923 6213 ครับ 6213 ครับผม เอา 33 ต่อกันเนาะพี่น้องครับ มักชอบโทรมา แม่พันธุ์แม่บอก ไป ยาวๆ พี่น้องครับ คลิปนี้สิบ่ตัดเลยเด้อพี่น้อง พี่น้องตั้งเฟซบุ๊กเด้อ ไว้เบิ่งผมปล่อยไปล่ะ ตลาดบ้านยางวาริน มีแต่ตัวงามพี่น้อง งัว ย่างเข้ามา ย่างเข้ามา หลายปานใด เท่าใด ฮะ 20,000 กว่า งัวตัวนี้น่าจะพวกเวียดนามซื้อครับ เพราะว่ามื้อนี้เวียดนามซื้องัวแม่ แม่บอก เห็นถามไอ้ผู้ใหญ่แชนแนลบอกว่ามันซื้องัวยังอ้วนใหญ่ๆ แล้วก็งัวแม่บอก ตัวแม่ แม่บอกเกิน เออ ว่ามันซื้อบ่ แต่ละนัดนี่บ่คือกันเด้พี่น้อง ผมสิบอกให้พี่น้องฟังเด้อ โซนนี้สิเป็นโซนทางพวกมาจากวารินชำราบ เอ้ย มาจากไอ้สุรินทร์ โซนนี้ นี่ เบิ่งง่ายๆ ตัว มันสิแบ่งเป็นโซนเป็นโซนกับพี่น้อง โซนพู้นเครื่องใน โซนข้างหน้านี่ พวกงัวเนื้อมันขายอยู่ข้างหน้า งัวไทย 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 ไป ย่างเข้ามาข้างในเลยพี่ นี่งัวเลี้ยง ตายไปยัง เท่าไหร่ล่ะแม่ลูกตัวนี้ ตายไปไหน ฮะ เป็นแม่ลูกเลยอะ บ่ ว่ามันนอน ว่าแม่ลูกกัน ใช้แม่มันที่ใส่ ขายไปแล้วเนาะ โอ้ แม่มันขายไปแล้วพี่น้อง แม่มันขายไปแล้ว ไปไป ย่างนำกันพี่น้องครับ ย่างนำกันเด้อ เป็นไงจิ๋ว กินเบียร์ ห่วย ย่างมากัน ย่างมากัน ติดต่อซื้อขายกันอยู่ บ่ทันได้ราคากัน เอาไปใส่แล้วพอ เรียบร้อย ได้ไปไหนตัวนี้ ครับ 15,000 ขายไหมล่ะ 15,000 โอ้ 15,000 ขายไปเรียบร้อย เป็นหยังอ้ายนี่ เนื้อบ่ ตีออกเป็นเนื้อบ่ จักเป็นหยังก็ได้ มันม่านบ่ ผมก็บ่จักกัน ซื้อเพิ่นมา โอ้ เท่าไหร่ล่ะตัวนี้ 17,500 17,500 มันดีนะ อ่านในสองแบบเนาะอ้ายเนาะ เนื้อก็ได้เนาะ 17,500 โอ้ย บักใหญ่เลยพี่น้องครับ ตัวบักใหญ่เลย 17,000 ไปไป ย่างย่างพี่น้องครับ บ่ทันได้เรื่องเดินล่าหยังเลยพี่น้อง มื้อนี้